그리스 신전이나 성당처럼 경건해 보이는 공간이 그려져 있습니다. 그런데 아무도 없네요. 여러분 보셨나요? 이 그림 움직이는데요? 범인은 빛이었군요. 마치 하늘 위에 떠 있는 것 같은 공간 안으로 양쪽에서 빛이 들어옵니다. 아무도 없는 집에 혼자 있을 때 창문으로 새어 들어오던 빛도 생각나지만 왠지 밖에서 누군가 손전등으로 공간 안을 확인하는 것 같은 기분도 듭니다. 마치 살아있는 생물 같아요. 여러분은 어떤가요? 자유롭게 자신의 느낌을 이야기해 보세요. 정정주 작가님은 건물이나 실내로 들어오는 빛에 대한 관심을 바탕으로 3D 애니메이션 작품을 만듭니다. 건축 공간 속 기둥, 창문 등의 구조물을 이용해서 가짜 빛을 만들고 빛의 움직임으로 3D 애니메이션 영상을 만들죠. 혹시 여러분은 건물 안을 가로지르는 빛을 가만히 바라본 적 있나요? 정정주 작가님은 학창시절 혼자 살던 기숙사 창문으로 들어온 빛 한 줄기가 어느새 작가님이 앉아있는 책상 아래 발끝까지 들어오는 것을 바라보게 됩니다. 아무도 들어올 수 없는 공간에 비치는 빛을 보며 작가님은 문득 무섭기도 했고 호기심도 생겼죠. 이때 느꼈던 낯설지만 익숙했던 다양한 경험은 정정주 작가님의 작품으로 완성되었습니다.